하지마. 자, 심해는 안 될 것 같아가지고 이마트에서 미션 신청을 할 건데 나는 자연인이다. 하지 말고 진짜 하지 말고. 나는 잔인하다. 나는 자연인이다. 정말 크게 찍는데 심해는 못할 것 같아서 일단 이마트에서 해보도록 하겠습니다. 자, 그럼 스타트. 나 이거 못하겠어. 자, 시원하게 한번. 너무 작아, 너무 작아. 안 돼. 자, 여러분, 1차 시도는 실패, 2차 시도 갑니다. 잠깐만. 내치고. 나는 자연인이다. 도망갑시다. 들켰다. 여러분 영상 구독과 좋아요 한 번씩 부탁드립니다. 그럼 안녕.